ប្រជាជាតិខ្មែរនៅសហរដ្ឋអាមេរិកមេត្តានាំគ្នាចូលរួមធ្វើបាតកម្មលើកបដាឲ្យបានកុះកកនៅថ្ងៃទី15ខែកុម្ភៈ2015នៅសាន់ឌីឡែនរដ្ឋកាលីហ្វ័រញ៉ាប្រឆាំងវត្តមានហ៊ុនសែនជូនបដិការនិងទាមទារឲ្យសហរដ្ឋអាមេរិកនិងប្រទេសអាស៊ានដែលជាសមាជិកនៃកិច្ចព្រមព្រៀងប៉ារី ជំរុញឲ្យមានការអនុវត្តកិច្ចព្រមព្រៀងឲ្យបានស៊ីជម្រៅមានការបង្ខំឲ្យវៀតណាមដកទ័ពនិងនិកុមជួនយួនចេញពីកម្ពុជាលក្ខណ៍លក្ខសូមជួនរំជាតស្ដាប់អត្ថាធិប្បាយនិងវិភាគរបស់លោកអ៊ូចរនៃបដិវត្តការឈូកដោយតទៅ ជំរាបសួរបងប្អូនជនរួមជាតិដែលស្ដាប់វិទ្យុបដិវត្តន៍ការឈូកទាំងក្នុងស្រុកទាំងក្រៅស្រុកនៅក្នុងប្រវត្តិសាស្ត្រកម្ពុជាគឺប្រជាជាតិខ្មែរដែលជាអ្នកចាញ់ជារៀងរហូតព្រោះគេបានស្លាប់រាប់លានអ្នកក្នុងរបបខ្មែរក្រហមប៉ុលពតគេកំពុងរងគ្រោះដោយត្រូវថ្នាក់ដឹកនាំបង្ក្រាបជិះជាន់ចាប់ដាក់គុកលាក់ យើងអាចចោទជាសំណួរបានថាកាលពីថ្ងៃ4មិថុនា1979និងថ្ងៃ7មករា1979តើអ្នកណាជាអ្នកឈ្នះតើប្រទេសកម្ពុជាឬប្រទេសវៀតណាមតើប្រជាជាតិខ្មែរឬថ្នាក់ដឹកនាំខ្មែរតើអ្វីជាបុព្វហេតុនាំឲ្យប្រជាជាតិខ្មែរចាញ់រហូតយ៉ាងនេះតើមានមធ្យោបាយណាឬទេដើម្បីធ្វើឲ្យកម្ពុជានិងប្រជាជាតិខ្មែរឈ្នះ ម្ដងវិញក្នុងសតវត្សទី20និងនៅដើមសតវត្សទី21នេះគឺយួនជាអ្នកឈ្នះគឺប្រទេសវៀតណាមឈ្នះលើកម្ពុជា ព្រោះនៅថ្ងៃ4មិថុនា1985បារាំងបានសម្រេចប្រគល់កូសាំងស៊ីនឬកម្ពុជាក្រោមឲ្យដាច់យួនបើកដែរព្រោះតែស្ដេចសៀនុះនឹងឋានៈដឹកនាំខ្មែរពេលនោះអសមត្ថភាពមិនហ៊ានងើបតវ៉ាទាមទារទឹកដីមកវិញគឺមិនហ៊ានប្រឆាំងយួននិងប្រឆាំងបារាំងនៅថ្ងៃ7មករា1979គឺយួនហាណូយដែលឈ្នះលើអតីត ខ្មែរក្រហមប៉ុលពតឈ្នះលើក្រុមហ៊ុនសែនហេងសំរិនជាស៊ីមដែលនាំគ្នាភ្លើសំធ្វើជាកញ្ចាស់យួនដូច្នេះទាំងពីរលើកនេះគឺថ្នាក់ដឹកនាំយួនដែលឈ្នះលើថ្នាក់ដឹកនាំខ្មែរដោយប្រើកលឧបាយគ្រប់បែបយ៉ាងមានការប្រើកម្លាំងទ័ពបង្ក្រាបប្រជាជាតិខ្មែរនិងបោកប្រាស់ បញ្ឆោតបារាំងដែលជាអាណាព្យាបាលត្រួតត្រាលើប្រទេសយួននិងប្រទេសខ្មែរម្យ៉ាងទៀតគឺថ្នាក់ដឹកនាំបរទេសមានចិនអឺរ៉ុបអាមេរិកលក្ខដែលបានបោកប្រាស់ថ្នាក់ដឹកនាំខ្មែរដែលល្ងង់ភ្លើខមានចក្ខុវិស័យជានយោបាយជាតិព្រោះគេមើលពុំឃើញពីអនាគតវែងឆ្ងាយសម្រាប់កម្ពុជានិងប្រជាជាតិខ្មែរទេ បច្ចុប្បន្នគឺហ៊ុនសែនបកប្រជាជនដែលជាអ្នកឈ្នះលើប្រជាជាតិខ្មែរក្នុងគំនិតមាយាទក្បត់ជាតិថោកទាបព្រោះគឺវាឈ្នះលើកំណើខ្មោចរាប់លានលើប្រជាជាតិខ្មែរហើយអ្នកនៅរស់បានបាត់បង់ទ្រព្យសម្បត្តិសិទ្ធិសេរីភាពតាមការបំផ្លាញធនធានប្រទេសនិងប្រជាជាតិខ្មែរដោយពួកវាច្បាមយកធ្វើជាសម្បត្តិតក្លួនជាសម្បត្តិគ្រួសារបពួកមាហ្វៀពួកវាកំពុងឈ្នះលើឋានៈដឹកនាំ សក្តិភូមិខ្មែរដែលសុំស៊ីប៉ែដើម្បីរស់លោកជ្រូកមានថ្នាក់ដឹកនាំគណៈបរិជននិយមដែលកំពុងតែបែកបាក់រលាយរលត់នៅគ្រប់ទិសទីតែពួកវាឈ្នះដែលថោកទាបដើម្បីបំរើប្រទេសវៀតណាមជាចវាយជាអាណានិគមស្រួតលើក្បាលប្រជាជាតិខ្មែរព្រោះពួកវាសុកចិត្តបំរើថ្នាក់ដឹកនាំយួនដាក់ខ្លួនជាខ្ញុំកញ្ចាស់ដាច់ថ្លៃហ៊ុនសែនពុំដែលហ៊ានក្អកដាក់ចវាយយួនហាណូយទេជាពិសេស ក្នុងរឿងព្រំដែនបូរណភាពទឹកដីម្តេចក៏វាមិនហ៊ានលុបសន្ធិសញ្ញាចាស់ៗនានាចោលចេញម្តេចក៏វាបង្ខំឲ្យស្ដេចសីហមុនីចុះហត្ថលេខាលើសន្ធិសញ្ញាបំពេញបន្ថែមពី2005ម្តេចក៏វាមិនលើកយករឿងឯករាជ្យកម្ពុជាបូរណភាពទឹកដីទៅជូនក្រុមប្រឹក្សាសន្តិសុខនៅអង្គការសហប្រជាជាតិដើម្បីគេបញ្ជូនសំណុំរឿងនេះទៅតុលាការយុត្តិធម៌អន្តរជាតិគឺជាទង្វើក្នុង ក្របខ័ណ្ឌកិច្ចព្រមព្រៀងប៉ារី2319ផងនិងក្នុងក្របខ័ណ្ឌនៃអង្គការសហប្រជាជាតិផងហ៊ុនសែននិងបកប្រជាជនវាពូកែខាងភ្លើក្បត់ជាតិ
ใต้เวมันคลาหานบำราเจียตตามประยะกัดปรมเปลียงปารีนังฉบับอันตรเจเต้ปัจจุบันเรียนเจนยมตีปีคือจินเนชเนะตามสมบกครั้งดอยเมียนไปเยียดเชียร์บอบเดรชาน เพราะเรื่องเจนยมตีปีชนะเลอประเจี๊ยดขมายได้เจตเตสกอเขาสโลลาปีเรื่องเจนยมในเอรบในอาซีได้เกิดตกประเจี๊ยดเกยเจมนุสเจี๊ยดเพราะเรื่องเจนยมขมายตีปีเจอระบบอายองสำหรับบัมราฮอนแสนปะประเจี๊ยดจนบัมราอาณานิคมยุนนั่นหมายความอาจจะรู้เลอกลมโนตุกในประเจี๊ยดขมายได้กลมปงบัดบังสติสไรเพียบนั่งกัดแต่ยัวเจมนุสเจี๊ยดได้มนุสเจี๊ยดนาคลาได้ โยบานทางเมดักนอมแต่บังคราปตกรรมแต่เตรียมเตรียประคายในเลือวิทยเวงเสร็จขนงทรกเชียบบายเจตระบานสลัดจิงมงประทับตราออยลางเชียวดำเสนัยรีไอปุลกอดับใบเนตระบานสลาอตโตดำกอลซาลกรัมประกาเอาเกมเมียนตัวกรบกรบเนตเวงนี่หายได้แก่หายทารีเจนาจะ ขมายเดริชานได้ทัดกรองกำลับไหลฮอนแสนปะประชีจนกบฏเจ็ดอกกระตะจนบำรายวนคณะปะสัตว์ในภูมิซ้อมหลังสีการสุขาก็จะแนะรวมชนะพ้องได้ ตามการบอกปราประเจี๊ยดขมายช่วยบำราระบบสัตว์เดพุมนั่งบำราอาณานิคมยุนเกจเนประเจี๊ยดขมายได้เพชรนั้นเลยหลงงงคล้ายจังอุบายกอลบอกประหายโยธาปุ่นซ้ำหลังสีการสคาเจ็บปะประชังปะประเจี๊ยดยุนแต่ตามปัดซ้ำหลังสีการสคาคือเจ็บปะอายองระบบอายองยุนคือซ้ำหลังสีแต่ช่วยกายปรับปวนกรุบกรองปลอดเตะปีปีเพ็บใบหมอกเชี่ยปรับปวนห้าสับบกมวยกาบบ ชนาวเชียกันชอบเรือรถท้าปิดบาลพองเรือประเทศรัฐสเพียพองละเนเปิลแต่มวยคือจังเมาปีปรปอนหาสบกมวยนี่เองโดยชนะปะส่งครัวเจ้าที่บานช่วยบำรายยวนฮานอยลอยปล่อยยาวหรือลอยตัวพรัวเกปุ่มได้เฮียนจังมกเตรียมเตียเอายวนหนังฮอนซานกรุบกัดปรมเพียงปารีทั้งไงมาไปใบตัวลาเหมยปอนปรำบุญรอยกายสมวยเต้เกปุ่มเฮียนชนาวออยลบสันทิสัญญาเหมยปอน ประมวลรอยจัดสับประมวลมวยปอนประมวลรอยแปดสับปีมวยปอนประมวลรอยแปดสับใบมวยปอนประมวลรอยแปดสับปรัมนังสันทิสัญญาปีปอนปรัมตามระยะรัฐสเพียดำนางเรียเต้คือตามระยะกาบำราเรียเจนในยมสลัดติงโมงเสียหนุนังไซฮามานีได้ซ้อมรังสีการสคาบำรายวนอนานิกรมฮานอยดอยประยาวและชนะปะสงครัวเจ้าคือเจ็บปะซีสำนายปียวนนังปีอายองยวนฮอนซานปะประเจี๊ยจนดอยตัว เราและกำบังแต่ปุ๊กเก็บมดมันเห็นในเยี่ยแกมสคาตอประชีเจ็ดขมายทาปะส่งกลัวเจ้ามันชลายมันชลองมันชลัวปะส่งกลัวเจ้าเจ็บปะงัวปะโก้ตัวเจ็บประชีเจ็ดขมายบานนอมเงือบสลายบ่ออากาศกรบติดตีก่อปะส่งกลัวเจ้าในแต่ผมเห็นหามดชลายผลยลดอซาบังหายปีตรงเวเขาเตรียมได้การมันชลัวมันชลองมันชลายคือจะโกลการในปะส่งกลัวเจ้าสามรังสี การสุขาและเพื่อเจ็บปะนโยบายเชียงมาภัยชนามหายใต้คะแนนสมรรถภาพกายปลาไว้เจ็บวิจิตรเบียนบานเต้เมียนแต่ลบประปวนกรบกรองประเต้ปีเพ็บใบโดเจ็บประปวนกรบกรองหาสับโบกมวยน้อมอ่อยฮอนแซนเปรียบเชียร์ทาเวียสินได้ในขนมการทัวฉบับบังกราประชิดเจ็ดขมายได้เวียนตะเนียคล้อยสะอัดสระสระโดยชนะคือประชิดเจ็ดขมายได้เจ็ดเนี่ยจังยรหดในขนมประวัติศาสตร์โต้คือขมายจัง อย่างไต่ปรำชวนหมกหอยตีมวยออกกู้จังกอลบายปะส่งครัวเจ้าในชนะปีกวนลำใบปลัวประเจี๊ยดขมายอ้อมเมียนมวนเตี๋ยชกายสำหรับลุ่ตอสู้บรรโตเตี๋ยปลัวตีบัมพอดสำหรับสีการสคาโจสเพียได้หมกตุลสับไงขมิ้นสมัดแต่เพียบกายสถานกาในโยบายดิดอสไลเอาไว้ไว้บานต่างอ้อปลัวเกยสับไงอ้อมเจียงอัดกูปลัวเกยนอมเครือรถเจ้าสลบขนงธนะเกยเจดำนางเรียหมก รวมในสหรัฐอเมริกในเอรอบดาวคลายฮอนแซนปะประเจี๊ยจนงัวมัวตะตัดมันเห็นแต่งโจรวนเพื่อปฏิกรรมประชังวัตเตเมียนฮอนแซนในซันนีแลนด์รัฐแคลิฟอร์เนียพ้องคือในทางไงดับปรามขายกมแพะ ฉน้ำปีปอนดับประมวยนี่ปัดวัดกาชุกแต่งเลือสหรัฐอเมริกแต่งเลือเอรบันอัมเปียวเนียตามวัตชุหนึ่งตามเฟซบุ๊กเอาไปประเจี๊ยดขมาย
ៅសហរដ្ឋអាមេរិកចូលរួមធ្វើបាតកម្មស្នេហាជាតិឲ្យបានច្រើនកកទី2ខ្មែរចាញ់ឧបាយកលរាជានិយមសក្តិភូមិតែមានស្ដេចអត្តតតថបុគ្គលខ្វះមនសិការជាតិកញ្ចះយួនហាណូយដោយស្ដេចស៊ីហាមនីស៊ីប៉េទីម៉ូងរដ្ឋធម្មនុញ្ញប្រគល់អំណាចឲ្យស្ដេចគ្រប់គ្រងល្មមតែស្ដេចស៊ីហាមនីសំគិសនេះដែលមិនហ៊ានពិចារណាតាមវិចារណញ្ញាណបំពេញភារកិច្ចជាស្ដេចតាមទស្សនៈរាជធម៌ទេទី3ខ្មែរចាញ់ក៏លបាយបកប្រជាជនយួនដែលបោកប្រាស់បកសង្គ្រោះចោលតាមការប្រាវត្តធម៌សន្តានាដែលបច្ចុប្បន្នក្លាយជាវត្តធម៌ចាប់សកម្មជនដាក់ពន្ធនាគារបាហ៊ុនសែនបកប្រជាជនមិនគោរពកិច្ចព្រមព្រៀង23ដុល្លារ1991ផងតើមានហេតុផលអ្វីសំខាន់ជាងនេះទៀតដែលតម្រូវឲ្យហ៊ុនសែនត្រូវតែគោរពកិច្ចព្រមព្រៀងរវាងបកប្រជាជនយួននិងបកសង្គ្រោះចោលកាលពីថ្ងៃ22កក្កដា2014ទី4ប្រជាជាតិខ្មែរចាញ់បោកមនោគមវិជ្ជាកុម្មុយនីសចិនយួនដែលទិញក្បាលថ្នាក់ដឹកនាំខ្មែរបានដោយផ្ទាល់ឬដោយប្រយោលធ្វើឲ្យខ្មែរភ្លើល្ងងជាទុកចិត្តស្លុងលើប្រាជ្ញាបោកប្រាស់របស់សៀនុដែលតាមការពិតគាត់ជាអាយ៉ងចិនយួនដែលគេយកប្រាធ្វើជាឧបករណ៍មុនគាត់ស្លាប់ទើបសៀនុហ៊ានស្រែកថាយួនជាសត្វក្រពើទី5ខ្មែរទាំងអស់គ្នាចាញ់កលលបាយនៃមនោគមវិជ្ជាខ្មែរក្រហមប៉ុលពតដែលឃោសនាយកអ្នកស្រែអ្នកចំការពលករធ្វើជាម្ចាស់រដ្ឋកម្ពុជាតែតាមពិតគឺប៉ុលពតហ៊ុនសែនថេងសំរិនជាស៊ីមប៉ែនសវណ្ណនិងយួនហាណូយដែលបានក្លាយជាមេឃាតករលើប្រជាជាតិខ្មែរម្ដងម្នាក់ម្ដងម្នាក់ជាបន្តបន្ទាប់ជារួមគឺប្រជាជាតិខ្មែរដែលចាញ់កលអូបាយជន់ផ្ដាច់ការជាបន្តបន្ទាប់ទី1ចាញ់បោកសៀនុទី2សៀនុចាញ់បោកក្រុមខ្មែរក្រហមប៉ុលពតដែលជាអាយ៉ងចិនម៉ៅសេតុងនិងជួនឡាយហើយសៀនុបន្តចាញ់បោកយួនហាណូយផាំវ៉ាន់ដុងហូជីមិញដែលដំបូងប្រើប៉ុលពតរួចជាបន្ទាប់ក៏យកហ៊ុនសែនបកប្រជាជនដែលមានហេងសំរិនជាស៊ីមធ្វើជាអាយ៉ងដាច់ថ្លៃម្ដងវិញយួនវាសកចិត្តជួយបង្កើតរាជានិយមទី2ឲ្យសៀនុតែសៀនុត្រូវតែបំរើនយោបាយយួនហាណូយសៀនុក៏បានដេញអង្គការសហប្រជាជាតិចេញពីកម្ពុជាដោយយកលេសថាគាត់ការពារអធិបតេយ្យភាពកម្ពុជាសៀនុបានបោកប្រាស់ឬសុំក្រឡុំជាមួយសុនសានសំរងស៊ីឲ្យបំរើរាជានិយមទី2ដើម្បីប្រយោជន៍គាត់និងគ្រួសាររបស់គាត់ហើយសៀនុក៏អាចបោកប្រាស់អន្តរជាតិដើម្បីបំរើការពារលាភសក្ការៈផ្ទាល់ខ្លួននិងគ្រួសារដូច្នេះគឺប្រជាជាតិខ្មែរដែលជាអ្នករងគ្រោះហើយចាញ់គ្រប់សម័យកាលព្រោះប្រជាជាតិខ្មែរអ្នកស្រែចម្ការបានចាញ់ការឃោសនាបោកប្រាស់ពួកខ្មែរក្រហមចំនួនចាស់ក្នុងសម័យហ៊ូយន់ហ៊ូនឹមជាសម្ព័ន្ធឡាហើយនាំគ្នាជឿស្លុងថាពួកនេះជាតំណាងយុទ្ធធរប្រឆាំងអំពើពុករលួយក្នុងរបបសង្គមរាជនិយមនៃស្ដេចសីហនុតែទីបំផុតគឺខ្មែរក្រហមចំនួនចាស់ទាំងនេះដែលចាញ់បោកចិនយួនហើយដើម្បីបំរើអំណាចតខ្លួនបានយកមនោគមវិជ្ជាកុម្មុយនីសអន្តរជាតិអសិលធម៌មកបំពេញអារម្មណ៍ខ្មែរជាអ្នកស្រែចម្ការឲ្យគ្រប់គ្រងពួកគេនាំគ្នារត់ចូលព្រៃប្រឆាំងអាមេរិកាំងនិងប្រឆាំងសៀនុឡាគឺប្រជាជាតិខ្មែរដែលចាញ់បោកខ្មែរសក្តិភូមិជាថ្នាក់ដឹកនាំល្ងងក្លៅភ្លឺតែមានប្រាជ្ញាអន់ជាងថ្នាក់ដឹកនាំបរទេសទីបំផុតខ្មែរទាំងអស់គ្នានាំគ្នាប្រកលវាសនាឲ្យស្ដេចសៀនុដែលយកកម្ពុជាទៅលក់ឲ្យបរទេសចិនយួនដូចនៅថ្ងៃ4 មិថុនា 1949គឺបារាំងហ៊ានកាត់កូសាំងស៊ីនឲ្យយួនដោយប្រហើនហើយនៅថ្ងៃ7 មករា 1979គឺហ៊ុនសែនហេងសំរិនជាស៊ីមប៉ែនសវណ្ណបកប្រជាជនដែលសុខចិត្តចុះហត្ថលេខាជាបន្តបន្ទាប់លើសន្ធិសញ្ញា1979 1982 1983 1985ហើយឆ្នាំ2005គឺហ៊ុនសែនសភាទាំងពីរនិងសីហមុនីដែលគេនាំគ្នាចុះហត្ថលេខាលើសន្ធិសញ្ញាបំពេញបន្ថែម2005បើកទ្វារឲ្យយួនហាណូយកាត់យកកោះត្រល់បង្ខិតព្រំដែនចូលដីកម្ពុជាហេតុអ្វីក៏ក្រុមកញ្ចះយួនមានហ៊ុនសែនហៅណាំហុងស្វាកំហុងសុកទូចហេងសំរិនសាយឈុំទាំងនេះវាមិនលើកយកបញ្ហាបរណភាពទឹកដីខ្មែរឲ្យបរទេសជាសមាជិកអង្គការសហប្រជាជាតិជាពិសេសហត្ថលេខីនៃកិច្ចព្រមព្រៀងប៉ារីសថ្ងៃ23ដុល្លារ1991ជួយដោះស្រាយ
ตุ้ดแต่เมียนเงียทำไมเชียเรียกบันดัตสเพียตนไซน้องเรียกบันดัตสเพียขมาเฮียนไซน์บอระหายวนบันตักบันตัวได้โดยอัดขนมกอมปลัวสกตุ้ดเชียอานุรัตเลขาติกาขนมรัฐทัพปีบาลฮอนไซน์เกเฮียนในเย่ตรำแต่ไว้ได้ฮอนไซน์หนึ่งยวนอันอนุญาตเอาในเย่สกตุ้ดเตาเฉลี่ยนริกลปะสงครัวเจ้าลำใบบัมราฮอนไซน์ปะประเจชนจำสมบัญเจตา ฮอนไซน์หนึ่งยวนเวียผมบานอนุญาตเอาลูกเส้นเป็นสายเทอร์ซอนในสัตว์ได้ปีพรมแดนกัมพูชาในสันทากีกัมบูร์ยานาขนมกรงพรมปิงกาลปีดำนักสัตวตีมาไพเต้พระฮอนไซน์เวียบัญชีเอามาจ้าสันทากีกัมบูร์ยานาบัตเวียมันเอาลูกเส้นเป็นสายเทอร์ซอนในสัตว์บานเยื่อก็ส้มจุ่มเรียบบองพอนจนรวมเจียดทำไมแต่งขนมสลบแต่งกลายสกทองได้ทาปฏิวัติกาชุขนมสัตว ตีมาภัยมวยนี่คือการล้างดำใบบัมรามนุษย์เชียดเจียขมายดำใบสัตย์สิริเพียบลัทธิประเชิดตะปไตยในไอเกเรตในประเทศกัมพูชาดำใบกรุบฉบับอันตรายเชียดกรุบกันตรงเปลียงปารีทางไอมาภัยใบตัวลาหมวยปอนปรำบริการสมุยคือเจียปะเดวัดอาอังซาการล้างรอยประเชิดเจียขมายเจียมวยประเชิดเจียขมายนั่งดำใบประเชิดเจียขมาย จีรวมคือประเจี๊ยดขมายแต่บานใจบอกยวนเจริญระหดโดยตัวหนึ่งโดยประยาวปลุกแต่สัตย์เชียนุแตงฮอนเซนเฮงสำเริญเชียซึมสายชมโซเคงปะประเจี๊ยดจนยวนแตงปะสังครัวเจ้าสามรังสีการสุขาเกยโยปรอมสกจัดจังอุบายก่อยวนปลุกจังรีมันจังปลุกเกคลายยวนให้นอมคณีอนุวัตนโยบายอาณานิคมยวนเจริญระหดมากตาปิภพโลกเกบานเทวไว้คละดับใบกมอ มวยหนกโกรัวขนงมหาตกเวทเนียแบบนี้อันระเจียดเกก็บานใจเบายวนได้ให้ธนาดักนองขมายกันแจยวนปมบานโรวีโรวลปีเผาประยอยขมายเตะเพราะธนาดักนองขมายเพลอหลังงงกนงกรบสระตัวสังกุมบาเกบานเพอทม คือดำใบบัมราประยอกตอกลุ่นเพียสัตขมายโบราณตูนเมียนดาปัญญาบอนพองกัดดอยปรนในบัตรคือธนดักนวมเมียนครัวกบาลจำแต่สลายหายอาหายอาเกนอมเคลียสลายหายอาเสหานุเกนอมเคลียสลาย ให้อาปอลปอดปัจจุบันเกนอมเคลียสลายให้อาฮอนเซนได้เองกลางทาเกคลายเชียนหรือยุรัฐมนตรีเฟซบุ๊กชแนลซอมรังซีประเจี๊ยดขมายเตยยกเฟซบุ๊ก เพื่อจะอุปกรณ์นำใบรมดอสรกขมายปียวนนั่งนำใบดังจนพลัดกาฮอนแสนเอาเชิงปีกัมพูชีเอาบ้านประเจี๊ยดขมายมันเตรียมต่อรวนหล่องงงเพลเตี้ยเต้ประสถานระเพียบสับทั้งไงคือจิตรัตพรในนโยบายเพื่อเอาขมายในแต่หล่องงงอบสกีรองติสมาแล้วขนมเรียกเสียนุได้กดมันเห็นเอาขมายเชิงเตอร์สักซานในบอลเต้ฉะนั้นปลัวกดคลายปัญญาวันตลับมกัมพูชีไว้ นอพเนรมลมริเจนยมระบกวดสมัยปอลปอดขมายกระห้องเวียสำลับปัญญาวันขมายซึ่งแต่ต่างอ้อ สมัยฮอนเซนวิปรามัตโชบายบอมพลาปอดเมียนบอมพลายกาเปิดเลือกกลมปัวกรงเวียกอบปอบโป๊กหัวเมฆดังใบอ้อยประเจี๊ยดขมายคลาดมันเฮียนเงือบต่อว่าดังปัวเวียนังดังอาณานิคมยวนเอาเจงปีกัมพูชีแต่สมัยเฟซบุ๊กนังอันตรบันดาลขมายหนังเมียนลัตเพียบปัวไอ้ดังฮอนเซนปะประเจี๊ยดจนหนังยวนอาณานิคมเชียนเปลี่ยนเอาเจงปีกัมพูชีบานฮอนเซนหนังซอมรังสีคือเดียแต่โนดโดแต่ เนี่ยสลายอำนาจตัวเจียอำนาจจอลตัวเทอเจียนยุรัฐมนตรีเฟซบุ๊กนุ่มบรรจบหรือในยุรัฐมนตรีเฟซบุ๊กติงบรรลัยบรรลกนงซาก็เกสบายได้แต่ประเจี๊ยดขมายตรัสเทวไว้ดำใบชกจังเบาบอเตนังชกจังเบาธนาดักนอมขมายเจียเรียงระหดแบบนี้เพราะคือประเจี๊ยดขมายได้จังเบายวนจังเบาอันตรายเจี๊ยดจังเบาสลัดขมายขนมเรียกเจียนยมจังเบาธนาดักนอมขมายเดือนนี้ คือปลัวแต่ประเจี๊ยดขมายในบรรทอหลังงงเพลอมันคลาหานปลัวเกในแต่บรรทอเมียนตุ่มนกชัดเชื้อสลงกับมกเลือดละดักนอมขมายครบตัวที่ได้เพชรร้านเกียรติตะตัวต
ตับบกกลบำราสตรายกัมพูชีประชังประเจี๊ยดเจ็ดขมายโดยชนะเจี๊ยปัทธรรมประเจี๊ยดเจ็ดขมายไตรแต่ชบบรรทอตกจัดเลือชนขังเลือแต่งนิเตียสัตว์ไงขมายเพชรจานจับดามแรงตกจัดชนะดักน้องขมายนี่เชี่ยสัญญาวิจเมียนมวยประเจี๊ยดเจ็ดขมายไตรเลาะยกอำนาจ ครูนเจียโปรดหมกกันขนมกันดับไตครูนไอ้เวงคือตามแปะไอ้กามันแต่บอชนาวเปบานแต่ตัวใจจุ่มเนี่ยหายเรานอมเครียดตะแตงทวยฉบับรับตะทอมล้นนำใบบัมราประเจี๊ยดครูนไอ้ต่างอ้อเนี่ยตามการบอประเจี๊ยมเตะปมแมนบันโตนอมเครียดสัมแปะกูรบกราบลูนเรียเจียนในยมหรือกรมปลายกากรมนี้กันเจียยวนจันทั่วสมัยแบบนี้เลยรวยหายบาดทะดักน้อมขมาทำไม นามวยตาขอบเลยโดยเจ้าบัตรประเทศบัตรประเจี๊ยดนู้ประเจี๊ยดเตรียมมัดโชบายเชี่ยสถาบันเจ็ดฉบับอาจบอชนาทดังตำเลและดักน้อมตามนิติวิธีสอบตามลัทธิประเจี๊ยดปไตยโดยกาบอประเจี๊ยดมาเตะเจดามละ เอาไว้เชื่อมัดโชบายเจ็ดสายที่มวยคือกิจกรมเปลืองปารีสไงมาเผยใบตัวล้ามือปอนปรำบัวโดยกายสมมุ้ยคือประชิดเจ็ดขมายเตยอาณาวัตต่างอ้อเนี่ยไว้ไว้ได้เบียนใจหนุกนงกิจกรมเปลืองโดยซ้อนเตวิธีตัวเจ็ดเฟอร์ปฏิกรรมสูนามีก่อดอยที่ปีสักได้ประกาศเชื่อสกอลในสถิตมนุษย์ที่ใบคือฉบับอันตรเชียดที่บุญคือสถาบันอันตรเชียดองค์การสหประชิดเจ็ดเอรอบอาเซียนที่ปรามคือประชิดเจ็ดขมายแต่งมูลได้เตยคลาหัง บาบาเตรียมเตียยกไอกริกรรมปเชียปิยวนดอยซ้อนเตวิธีเชียสุนามิดอยประกาศเชียมนอยรับอำนาจขมาดังลือกอบานหรือมันจำบาจูนดำนังกอบานปลัวกาเตรียมเตียไอกริกปีบอเตคือเชียสถิในประเชียเจ็ดขมายมวยหนอกก็ได้ซ้อมอ้อยอาณาในกรมยวนเจงปีกัมปเชียคือเตรียมเตียสถิสไรเพียบลัทธิประเชียตะปไตปีฮอนซานปะประเชียจนปรายกาเชียมหาปาตกรรมสุนามิดอย อาหังสานิเจสกรรมมาเพียบปี้จำบองได้ประเจี๊ยดขมายเตยแต่เฟื้อเตยแต่บำปิ้งคือเงือบเฟื้อการเตรียมเตี๋ยต่างอ้อเนี้ยโปรคือเจกะระในยกัดบำราประเทศในบำราประเจี๊ยดปฏิกรรมในทั้งไงดับปรามคายกลมเพะในซันนิแลนขนมรสกาลิฟอร์เนียสหรัฐอเมริกประช่างวัตเมียนฮอนแซนคือเจจิมเฮนตีมวยสำใบปรับไออันตรเจ็ดดังลือปีเรื่องขมายซอมรังซีการศึกษาบายเจประช่างปฏิกรรม นี่ตัววิ่งปลัวปะระบอกเกคือเจ้าปะสังครัวเจ้าปะเดวัตกาชุกส้มเฉลียดจุ่มเรียบปัตตะกอลท่าสหรัฐอเมริกนั่งปลอดเตอาเซียนแต่งอ้อคือเจ้าฮัตทะเลไข่ในใกล้ปรมเปลืองปารีทั้งไงมาเผยใบตัวล่ามือป้อมประบุรายการสมุยนี่คือเจ้าออกกะรอกรมรอระบอกประชิดเจ็ดมาในสหรัฐอเมริกเลยแต่นวมคเนี้ยเตรียมเตียเอาฮัตทะเลไข่ในใกล้ปรมเปลืองปารีอันวัด บ้านเชลยเชียไว้ไว้แต่เมียนใจเหนือขนมไก่ปลอมเปลี่ยงเชียปีเซ่ไตรบังคอมเอาประเทศเวียดนามชกทเวอาณาในกรมเลยกัมพูชีให้อันตรเชียไตรแต่บังชกอำเภอไรกาฮอนแซนเดกัมพูชีอ้อยบ้าน เดนนาคลาเจียประเจี๊ยดขมายคือขมายครองสลบนักขมายกลายสลบเนี่ยรัตกากรบกระทรวงกรรมกรกรบโรงจักรกรบสากรีกสกกรบไข่คันกรบคมสลบกองกำลังเนียนเนียดาสนาฮาเจียแต่ซองสนาฮาเจียครูบังเรียนดังยุบจนขมายคือขมายต่างออกคะแนนได้เตรียมเงือบอ้อยบานสลบคะแนนเจียมหาสามกีเจียสูนามีฮอนซานประกาศท้าบาประเจี๊ยดขมายมันบอชนาวอ้อยเวียกัมพูชีนั่งเมียนสังเกตแต่ฮอนซานประกาศขนมเฟซบุ๊กทาวี กัมพูชีนั่งเมียนสังเกตแต่ฮอนซานประกาศขนมเฟซบุ๊กทาวีนั่งกาเปียซอนแต่เพียบอ้อยบ้านในกัมพูชีแต่เจียซอนแต่เพียบกล่าวอำนาจประกาศบอกเวียนั่งกล่าวอำนาจในกรมยวนหรือขมายตรายกาเงือบเทือกปฏิกรรมประชังวัตเมียนฮอนซานในซันนิแลนด์รัฐแคลิฟอร์เนียจะกล้าจับดามนั่งเจียจำเฮียนตีมวยในปฏิวัติเตรียมเตียไอกรีนั่งดังจนประกาศฮอนซานกันเจียยวนฮานอยออกเชิงปีกัมพูชี นิเยติโกลดาในมหาบัตรกรรมสุนามิที่มวยคือดังยวนออกเชิงปิสโลกขมายแต่งยวนจะกองตัวแต่งยวนเชนในกรมชนได้บ่อนล้อมทัวจะขมายตามการสุ่มกลุ่มปกกลุ่มลุยในจะรับทับปีบาลขมายจับปิชนามวยป้อนปรำบนระยะสับปรำบนมากคือดำใบเตียมเตียงไอการีจูนกัมพูชีตามการเทวมหาปฏิกรรมเจสุนามิได้อาหังซาอ้อยบ้านในมณฑลปีป้อนดับปรำเปิลหรือมณฑลปีป้อนดับปรำใบขนมโกลดาดังยวนดังหงส์
การปะประชีจุนตรน้องคนนี้เธอแปะให้กากลมโจรมบอชนาวนเปย์ขังหมกทีปีเปประชีจีขมายบานตัวตัวจกใจขมายเตรบังการระบบสไรยุติทว่าอ้อยบ้านมนหนึ่งเรียบจำเธอการบอชนาวดอยเสรีได้โจรมดอยประชีจีขมายโดยฉะนั้นขมายเตรดังหงสารปะประชีจุนยุนอ้อยบ้านเฉมนสั้นปฏิกรรมในสหรัฐอเมริกาคือชีจมเห็นลำบงบางฮางปีอ่ำเปิบรายการระบบบกกลหงสารกันเจียยุนในสกมายขมายเตรแต่ชกเชื่อเลือกปะส่งกลัวเจ้าได้เลยแต่หลังเออพลเออช่วยปุ่นเยียเปลรมดอกกำเชียปิยวนรัวเกบันต่อส่งกระลมขบเชียจะมวยหอนสายปะประเชียจนยวนได้ประยาวหรือได้พิตรขมายเตยตายปรลุ่มระบอบประเชียนในยมตีปีขบเชียดำใบกลมอ้อยระบอบเดชานี่นัวอําเคลียบันต่อขบเชียดบันต่อเตี้ยบานโดยชนะขมายเตยนองเนื้อเถื่อเปะไอกากลมโจรวมบัชนาวในชนามปีปอนดับลำเปิลปีปอนดับลำใบขังมกนี่ขมายเตยแต่นัวเครื่องเงือบได้อาอังซาดังยวนอาณาในกลมตะครุนไอเอายวนแตงอ้อเจงปีกัมปเชียดาวสวัสดิ์เพียบหายขมายเตยแต่ปรับอันตรเชิดอ้อยดังเฉียมมนเชียรวมประเชิดเจ็ดขมายเตยเพื่อสกรรมมาเพียบโดยต่อเตยตีมวยดังฮอนแซนตามแปะไอกาเหมือนโจรวมบัชนาวตีปีบ่ออากาศฮอนแซนปะประเชิดจนได้ประพฤติอำเภอไรกาเชียสกรรมมาเพียบอายองกันแจยวนอำเภอปกรลุยลุยลอยเชียดดอกได้สัมปทานอวินยกจันยวนบ่ออากาศปะประเชิดจนได้บ้านบนล้อมกาบอชนาวกรบสมัยกาบ่ออากาศปีกาบังกราบสำหรับสกรรมมาจนนโยบายสติมนุษย์สังคมสิวิลเนียนเนี้ยตามการบำบัดต่างบ่ออากาศกาจับสกรรมมาจนดักกบดักอัดคลาชมาเชียดหนึ่งอันตรายเชียดมันกรบแนะดำนางเรียละรูปโมเวียกเราดับตลากากองตัวปลิ้นและกอบาลประเชิดเชียดมาเชียดประชาชนอยู่ประจนอาเทือกาบ่ออากาศปีอกกระตกรรมอายุติทว่าแต่งอ้อขังเลยนี่ตามอันตรายบันไดตามเฟซบุ๊กตามทวิตเตอร์ละอยู่ประจนเตรียมเปล่าเฟซบุ๊กดำใบสมดอกเชียดปียวนนังดังจนประกาศฮอนแซนมันเตรียมนองคนเปล่าเฟซบุ๊กโดนซ้อมหลังซีฮอนแซนดำใบเทือประเชียดผิดทักเบ้าประเชียดเชียดขมายอยู่ประจนขมายดันดามคนเทือเชียดในยุโรปมันเตรียมเฟซบุ๊กตามการเบ้าบังชาวอยู่ประจนเอาช่วยไลค์อันแชร์สกรรมพิบระบกเกออุติฮอฮอนแซนบริโภคนมประจบซ้อมหลังซีโจติงบันไลบันลกหายบังฮอตามเฟซบุ๊กเอาอยู่ประจนไลค์อันแชร์ดำใบเทือเชียในยุโรปมันเตรียมเฟซบุ๊กนมบรรจบหรือในยุโรปมันเตรียมเฟซบุ๊กบรรลัยบรรลบคือขมายมันเตรียมนองคะแนนแต่บอชนาวเดือบไปขังมกในเต้มาหาบรรลัยขมายเนตต่อสุสนาเชียร์เตรียมต่อโกกประกาศตามเฟซบุ๊กตามอันตรบรรลัยตามวัตชุเอาขมายมวยนกโชคสมระกลมนองคะแนนแต่บอชนาวในทางไอบอชนาวขังมกรู้จักการบอชนาวสำหรับกัมพูชีสำหรับสถิตสไรเพียบในประเทศเจ็ดขมายขมายเรียบจำครุ่นเงือบเทวเจปัตตกรรมสูนนำมีครบตื้อที่ดำใบบ่ออากาศอำเภอปกระลุยอำเภออายุติทอขนองสังกมขนองตลากาอำเภอบังกราบลอยปลีนกอบาลกรมบาดได้ติใบเลือประชิดเจ็ดขมายอำเภอเวียสำลับดอกกองกำลังกล้ามบัญชีฮอนแซนละทำไมนี่เมดักนอมบังกราบสำลับกรรมกรเลวิไทยเวงไสบายเจตรบานฮอนแซนนังดัดติงมงเสหมณีดำลางสะเชี่ยดำสนัยแปะกายบันไทมโดยชนะการโจรวมบอชนาวตามการเปลี่ยนเนื้อรบซ้ำรังสีแกมสกาปะสังครัวเจ้าผมอาจดอสลายปัญหาขมาอ่อยบานเชี่ยจำไรเต้ประชีจะขมาตรชบเชื่อเลิกกรมเนดักนอมได้เขียนเนบอกปราบบอเชี่ยปัจจบันนอมอสเรปูปลัวผมแม่นเชี่ยมาโจมายรมดอสรกเต้แกมสกาปะกาบางยศสะช่วยตระกาบอชนาวดำใบพลาพโดซ้ำรังสีโปรเมียนสมาชิกปะมันเอาแต่โจรวมเพื่อปาตกรรมประชังวัตเมียนฮอนแซนในสหรัฐอเมริกาไงดับปรามกมเพะปีปอนดับประมวยปฏิวัติการชุบสมประกาศบัญชาสำรังสีแกมสกาแต่เวงทาส้มประชิดเจ็ดขมายน้อมคณะโจรวมเพื่อปาตกรรมประชังฮอนแซนในซันนิแลนรัฐแคลิฟอร์เนียในไงดับปรามกมเพะปีปอนดับประมวยในสหรัฐอเมริกาให้ขมายแต่งอ้อคณะมันเตรียมน้อมคณะแต่บอชนาวแต่เตรียมน้อมคณะเพื่อปาเดวัติการชุบดำใบพลาพโดสังคมขมายชื่อจำเริ่มตามการเตรียมเตี้ยไอกริชปิยุนเจมอนสันบาขมายมันโจรวมบัชนาวคือประเจี๊ยดขมายได้จินเนชเนียพรุ่งประเจี๊ยดขมายอาจจะสร้างอำนาจล้วนตกน้องใดโดยชนะคณะปะเนียนเนียนังเมียนบาดได้ตัวเต้พรุ่งประเจี๊ยดขมายปมบานประกลอำนาจเอาปุ๊กเกเต้
ในประเทศเจ็ดขมายพวกแปะฮิกามันโจรมบอชนาวตามปฏิกรรมเจียซูนามิอัดชกเชาลอยอาหังซาสลบตามฉบับอันตรเจียเจมวยสถาบันอันตรเจียเตอร์ประเทศเจ็ดขมายไอแต่ตัวบานในอวัยวะได้เป็นใจขนมกัดกลมเปลี่ยนปารีสไงมาไปใบตัวละมวยป้อนปรำบุรีกายสมวยโดยชนะสมนุษย์รอมหาสำคัญคือตาขมายเตอร์รวบรวมคณีทเวอไว้คละ ผมแมนกรอนแต่นอมคณีดังเฮาไอเฮาคณีมกรูปรวมแต่งบัตรแนกแต่งประกาศมกนูไล่ตัวบาเกนนอมคณีรวมคณีคณีติดดาวเกนดังไอ้นอมคณีเทวไว้ไว้ได้ไอ้สำหรับเมตพุ่มกัมพูชีหรือได้ไอ้สำหรับสถิตสลายเพียบลัทธิประเจตปไตยมันต่อเตี้ยโดยหมมเมียฮาโจเพลิงแต่งวงแต่งวงโดยชอบได้สำนวนทัดนาเลตีมวยถัดตาขมายเตรารวบรวมคณีเทวไว้คลาดดำใบแดงยวนเอาเช่นปีกัมพูชีให้ดัน ยกไอ้กรีกออกบ้านปียวนฮานอยตีปีถัดตาขมายเตรารวบรวมเครือเทวไว้คลาดนำไปแต่ตัวบางสถิตสลายเพียบนั่งหลักที่ประเทศตะปไตยเป็นตัวใจจุ่มเนี้ยประเทศเจ็ดขมายเตรียมปรับกุลอำนาจเชื่อบังดอฮาซอนเอาเนี้ยดำนางมหาบันดาลขมายเนี้ยต่อสู้ในอาเชียแต่เทวกาจมวยกรมประชาเจ็ดอันตรากาลรู้เจียสถาบันกล่อมปูลบังดอฮาซอนแต่เมียนจำนวยปีกรมประชาเนเนียเมียนเจียดกรมประชารมดอกกัมพูชีนั่งรมดอก ประเจี๊ยดขมายกรมประชาการบริเตกรมประชาเศรษฐกิจนังเฮรันวัฒน์ละเมียนคณะกรรมการเรียนในเชิงเทียบสำหรับช่วยดอสไลปัญหาประชมกประเจี๊ยดขมายเจียยุบชนตาม Facebook ตาม WhatsApp ตามบันไดอาจโจรวมเทวสกรรมมาเพียบโฆษณาซับไซน์ขนมโกลดาวเทวแปะฮิกาหรือช่วยเจียทักฮิกาปกกงมหาบันไดขมายและสนาหาเจียนี่หรือก็ช่วยกรมประชาเศรษฐกิจนังเฮรันวัฒน์หรือก็เทวกาขนมกรมประชารมดอกกัมพูชีนังประเจี๊ยดละ นี่หาเจ้ามาโชว์บายเจ้าสกรรมมาเพียบเจ้าสามกีฉบับล้อจะสายแต่เมียนโกลดาวบัมมารากัมพูชีนั่งประเจี๊ยดขมายขมายเนี่ยสนาหาเจ้าครบตีตีอาจโจรวมขนมมหาบันไดขมายเนี่ยต่อสู้สนาหาเจ้าตามการโจรวมเจ้ามวยปะเดวัตกาชูกบาลหรือเดซาตกอัตตะเสียนเจ้าบกกลเจ้ากรมเรียงเรียงครวนกบาลแต่แต่งออกเนี่ยเตรียมนองเนี่ยเทวสกรรมมาเพียบร่วมชั่วตะโรโกลดาวร่วมคือได้ยวนดังดังระบบรายการ บอบผลสารประเจี๊ยจนอ้อยบานเฉียมมนสั้นเติมขมาไอ้นอมคณีกอสร้างนิติรัฐบอชนาทโดยเสร็จเจ้าข้างเราหัดไว้บานเจี๊ยขมาในปุ่มตอนอาโจรวมคณีบานรั้วขมาในปุ่มตอนตกเจ็ดคณีแต่ไว้จะเมกในลายเต้กรงคละเลิมเมียนบ่มนองอากระชัวเจี๊ยจำพวกประเจี๊ยขมาหนังประเทศกัมพูชีคละเจ้ากรมพลายกากบอดเจี๊ยในบรรโตอนุวัตยุทธวิธีรุนทุกบรรดาตักหรือปราในโยบายเจริญสีได้ โดยเจ้ากรมยุบชนกุลาบตีมวยกุลาบตีปีกุลาบตีใบเชิดดำนำใบบำเพ็ญสังคมคลาชเลียดบำราประยาวตัวกลุ่นนังกรมกลุ่นขมายไตรแต่ประยัดกบมือสาเลือสตรายรอบมันอ้อเนื้อปีมกเชี่ยปีเซเนื้อเปได้ประเจี๊ยดขมายผมตอนบ้านตะตัวใจจุ่มเนี้ยเชี่ยสถาปเปิลเกล้าใจจุ่มเนี้ยประเจี๊ยดขมายเชี่ยกรมเชี่ยปะเชี่ยปัวไอ้บำบายชัวเตบ้านตัวกรรมประเจี๊ยบางคลายเชี่ยระบบในเตรัตรวยมกหาย ไอ้อนุวัตรลัทธิประชาธิปไตยบ้านเพราะเป็นนุประชาธิปไตยหนึ่งเป็นสถิตสลายเพียบเชื่อเรื่อยยาวกรมนามวยได้เป็นสมัติเพียบพวกเชียงเกอไอ้บัมราการเงียครองประเทศดำใบบัมราประชาธิปไตยแต่งมูลเนชแนลลัทธิประชาธิปไตยคือเจียดำนั่งในประชาธิปไตยหนึ่งคล้ายเจียมุตนาเพียบในประชาธิปไตยแต่งมูลนี่เจียสมาร์ตได้ดอดลองอดล้อมคล้ายคลาในปฏิวัติการชุกเจโยมหาสามกีในประชาธิปไตย ใจโยไอกระดิกกรรมปะเชียใจโยสถิตสลายเพียบตัดที่ประเชียตะปไตในประเชียเจ็ดขมายประชัยอาณาในกรมยวนนังอำเภอปลายกาหงสันปะประเชียชนนังบริวาจุมเรียบเรียบบองปอนจนรวมเชียดได้สลับวัชุปปะเดวัตกาชุกแต่งครองสลบแต่งไกรสลบโซมอกุล